반갑습니다. 몸 건강, 마음 건강의 건강지킴이 개그우먼 김희연입니다. 살다 보면 한 번씩 부리고 싶은 마법 같은 게 있죠. 실제로 마법 같은 일이 일어나지 않더라도 좋은 일이 일어나길 바라면서 주문을 걸어볼 때도 있는데요. 영화 새 얼간이를 보는데 이런 주문이 나오더라고요. All is well. 모두 잘 될 거란 뜻을 가지고 있는 주문이지만 두 가지의 뜻이 있다고 들었어요. 하나는 잘 될 거란 믿음, 또 한 가지는 잘 되기 위한 끊임없는 노력. 믿음도 중요하지만 목적을 이루기 위해 노력하는 행동이 있을 때 우리 인생은 더 좋은 쪽으로 흘러가는 거 아닐까요? 긍정적인 마음으로 행복의 주문을 외쳐보고 싶은 날, All is well. 몸 건강, 마음 건강, 오늘 순서 시작할게요. 오늘은 서울 동대문구 아람한의원 김난희 원장님과 함께합니다. 건강상담 원하시는 분들은요, 전화주세요. 서울 02-823-2000번, 02-823-2000번입니다. 문자 상담하실 분들은요, 샵8970, 우물정 누르고 8970번으로 짧은 문자는 50원, 긴 문자, 사진 문자 100원의 정보 이용료가 부과됩니다. 그리고 문자 상담하실 때는요, 상담 받으실 분의 키, 몸무게, 나이를 꼭 적어주시고요. 얼굴 사진이나 아픈 부위의 사진을 보내주시면 더욱 자세한 상담 받으실 수 있습니다. 몸 건강, 마음 건강. 김난희 원장님 나오셨습니다. 원장님 안녕하셨어요. 네, 안녕하세요. 원장님, 지난 시간에 이 난소종양과 염증으로 생길 수 있는 여성 질환에 대해서 자세히 강의해 주셨는데요. 이 강의를 듣고 한의학에서 여성 질환을 어떻게 치료하는지, 그리고 또 어떤 효과를 받을 수 있는지에 대해서 알게 되어서 너무 좋다라는 얘기 많았거든요. 오늘은 또 어떤 미니 강의 준비해 주셨나요? 오늘은 코골이에 대해서 한번 이 강의를 해보려고 합니다. 그렇군요. 비염에 대해서 강의해 주셨는데 그 강의가 나가고 난 이후에 문의 전화나 아니면 문의 상담 문자로 비염과 코골이가 연관성이 깊을 것 같은데 혹시 있나요? 이런 질문도 많이 주셨고 그렇다면 코골이가 어떤 질환인지 좀 알고 가야겠다. 그렇죠. 정의가 무엇인지를 알아야 될 것 같거든요. 맞아요. 누구나 골 수 있는데 이게 진짜 질환인지 정말 고칠 필요가 있는지 어느 정도나 돼야 코골이를 고쳐야 되는지도 잘 모르잖아요. 알아서들 다 판단을 하시고요. 맞아요. 근데 이제 코골이에 대해서 좀 간략히 설명을 드리자면 우선 코골이라는 게 뭐냐면 코를 고는 소리죠. 그렇죠. 근데 이게 수면 중에 특히 이 호흡 기류가, 그러니까 숨을 쉴 때 좁아진 기도 때문에 이 속에, 이 기도 안에 늘어난 영국이나 목젖들이 이게 울리면서 진동을 일으키면서 떨리는 그런 소리예요. 그러니까 살끼리 부딪히면서 떨리는 소리라고 보시면 되시죠. 이런 잡음을 이제 코골이라고 합니다. 그렇군요. 그런데 원장님, 평소에는 코를 골지 않다가 뭐 술을 마시거나 아니면 너무 피곤한 날 코를 코를 이렇게 고는 경우가 있잖아요. 맞아요. 그런데 매일을 코를 이렇게 또 고는 경우가 있다고 하더라고요. 네, 맞아요. 어떤 경우에 이걸 치료를 받아야 되는 건가요? 물론 너무 피곤하거나 아니면 이제 술을 좀 많이 과음을 하실 때 가끔 뭐 코골이 정도는 이렇게 치료할 필요까지는 없어 보이죠. 하지만 이게 소리가 너무 커져서 수면 무호흡증, 그러니까 잠깐 호흡을 정지하는 그런 상태가 좀 잦아진다든지 코골이 소리가 너무 크게 시끄럽게 울린다면 여러 가지 질환, 그러니까 비염이나 아니면은 너무 비만, 중증도 비만 내지는 이제 혀가 좀 늘어져서 뒤로 이렇게 좀 그 목젖 있는 데를 누르거나 여러 가지 질환도 좀 의심을 해봐야 돼요. 턱관절에 이상이 생겼다거나
그래서 그런 경우에는 꼭 치료가 반드시 들어가줘야 되고요. 이게 코골이가 너무 심해지면 일상생활에도 지장을 주게 됩니다. 왜냐하면 밤에 일단 깊이 못 자니까 낮에 졸리고 피곤하고 그리고 뇌의 산소 공급량이 떨어지다 보니까 두통 같은 게 많이 생기고요. 혈액순환이 저하되면서 목 뒤 어깨 같은 데가 자주 뭉치고요. 또 입으로 코를 고는 사람들은 보면 수면 중에 보면 가만히 관찰하면 입을 벌리고 주무시는 분들이 많아요. 그러니까 구강이 건조되면서 입냄새도 좀 심해지고요. 그걸로 인해서 오히려 이제 이 호흡기 쪽, 기관지나 폐 쪽에 더 이렇게 약해지는, 감기에 더 잘 걸리는 그런 질환들까지 발전할 수 있으니까요. 봐서 횟수가 일주일에 3회 이상, 또 너무 시끄러운 데시벨, 거기다가 막 가래 끓는 소리까지 들린다면 본인의 여러 가지 질환을 좀 의심해서 적극적으로 치료를 해야 됩니다. 그렇군요. 그럼 원장님이 코골이의 원인이라고 한다면 무엇일까요? 방금 전에도 설명드렸듯이 코골이의 원인은 크게 4가지로 볼 수가 있습니다. 첫 번째가 비만, 살이 쪄도 코골이가 심해질 수 있고요. 또 비염. 비염 때문에 코골이가 생기는 경우도 있고요. 그 다음에 혀가 너무 비대해 돼서 어떠한 이유로 비대가 돼서 그리고 이제 마지막으로 턱관절에 이상을 들 수가 있는데 첫 번째 비만. 그러니까 살이 찌면은 이 몸만 살이 찌는 게 아니라 배만 나오는 게 아니라 이 목 안에 살도 좀 두꺼워져요. 그러다 보니까 이 공간, 목구멍 안에 공간이 굉장히 좁아지거든요. 이 좁아진 공간에 그러니까 지방이 축적되다 보니까 공기가 들어가면서 그 공기가 아까 말한 것처럼 이 영국에나 속에 있는 조직들, 연부 조직들을 떨리게 만드는 거죠. 그래서 이제 코골이가 심해지는 경우가 많고요. 또 비염도 상관이 있어요. 비염이나 축농증이 생기면 코 점막이 자꾸 붓게 돼요. 염증 때문에. 그럼 콧구멍 안이 좁아지고 그러면서 이 코 점막만 붓는 게 아니라 연결되는 저 목 뒤에 인후두 부위까지 다 붓게 됩니다. 그러다 보니까 또 목 안에 공간도 좁아져서 이로 인해서 코골이나 아니면 수면 무호흡증까지 심해져서요. 비염을 치료하면은 보통 배우자분들이 나중에 따라와서 하시는 말씀들이 사실은 자기 남편이 코골이가 너무너무 심해서 너무너무 자기가 피곤하고 늘 괴로웠는데 비염을 고치니까 코골이도 없어지더라. 그런 소리를 많이 듣게 되거든요. 그리고 이제 혀나 이 안에 목구멍 안에 아데노이드가 둘러싸여 있습니다. 동그랗게. 그런 아데노이드 그 편도 그런 조직들이 비대해진 경우에도 목 안이 공간이 줄어들고 상기도가 좁아지기 때문에 코골이가 생기기도 하고요. 마지막으로 턱이 원래부터 구조적으로 짧거나 아니면 턱관절이 생겨서 이게 빠졌거나 아니면 원래 또 구조적으로 목이 짧은 사람들 있죠. 슬프죠. 목이 길어서 슬픈 게 아니라 목이 짧은 상태에서 코골이까지 되니까요. 네, 그렇죠. 그러면 이제 나이가 들면 누구나 목 안에 기관지나 그런 데가 좀 늘어져요. 혀도 좀 늘어지고 비대해지고요. 그러면서 역시나 공간이 좁아지게 되고 그걸로 인해서 코골이 증상이 심해지는 경우도 많습니다. 그렇군요. 그런데 원장님이 코골이가 너무 심한 경우는 수술까지 제가 받는 걸로 알고 있는데 이 치료가 어떻게 좀 이루어지고 있나요? 크게 지금 현재 하고 있는 코골이 치료는 2가지 요법으로 나눠서 하고 있습니다. 그러니까 방금 말씀하신 수술적인 요법도 있고요. 또 비수술적인 치료 방법이 있는데 우선 처음부터 수술을 하지는 않고요. 이제 너무 심하게 수면 무호흡증이 오면은 수술까지도 고려를 하는데 처음에는요 좀 살을 빼게 한다든지 아니면 음주 흡연을 좀 줄이게 한다든지 아니면 옆으로 좀 누워서 잠자는 습관을 좀 바꿔서 그렇게 이제 본인 그 수면 습관을 좀 고치면서 교정을 하는 방법이 있고요. 그러니까 위험 인자를 좀 줄여주는 방법이죠. 그리고 이외에 약물 치료나 구강 내에 어떤 교정 장치를 둬가지고요. 혀가 뒤로 말려 들어가지 않게. 혀가 너무 비대해지면 뒤로 이렇게 똑바로 눕다 보면은 말려 뒤로 들어가면서 이 목구멍 안을 누르다 보니까 코골이가 더 심하게 나는 경우가 있는데 그런 이제 교정하는 장치들이 있어요. 그리고 또 이 턱관절이 있는 분들은 양압기라고 들어보셨는지 모르겠는데 턱에다 이렇게 딱 끼워가지고 자게 되면 이 속에 있는 양압을 좀 조절을 해주거든요.
그래서 압력을 갖다가 좀 빼주기 때문에 이제 코골이가 덜해지는 경우도 있어요. 근데 네. 이런 걸로도 잘 안 되는 분들이 계세요. 예. 그런 경우에는 이제 수술까지 고려를 하는데요. 수술은 크게 이제 4가지가 있어요. 네. 아까 비염 때문에 예. 코골이가 심한 분들은 코 점막이 너무 부어서 살이 늘어져 있는 경우에 하비각계를 갖다가 절제하는 수술이나 비중격 만곡증을 좀 이렇게 교정을 하는 수술이 있고요. 또 하나는 양악술이라 해서 이 두개골 뼈 구조를 갖다가 맞춰주는 수술이 있고요. 깎아내는 수술이죠. 네. 그리고 이외에 인두분, 그러니까 아데노이드 편도나 내지는 구인두의 점막을 절제하는 그 살을 떼어내는 수술이죠. 너무 늘어져 있으니까 살이 비만해도 거기도 늘어져 있는 경우가 많기 때문에 네. 그를 절제하는 수술, 이외에는 또 혀가 너무 비대해진 경우는 혀를 절제하는 수술도 있어요. 네, 이런 수술요법도 근본적으로 살을 빼지 않거나 아까 네. 그 본인이 그 비염이나 다른 질환 때문에 코골이가 있는 경우에는 수술을 해도 또 다시 원위치로 돌아가는 경우도 많이 있기 때문에 사실은 근본적인 치료를 더 하는 게 옳은 방법이라고 볼 수 있습니다. 그렇군요. 그런데 원장님, 사실 이 비염과 코골이의 연관성이 깊다고 말씀을 해주셨잖아요. 네. 왜 그렇게 어떤 연관이 있기 때문에 이렇게 중요한 건지 네. 다시 한번 말씀해 주시면 좋을 것 같아요. 네. 우리가 비염도 단계가 있다고 그랬어요. 예. 처음에 이제 알러지 비염이 있을 때는 주로 환절기 때만, 그렇죠. 봄, 가을에 또 먼지가 많은 곳이나 어떤 환경적인, 그러니까 일교 차이가 심하거나 뭐 그런 경우에 이제 비염이 심해지는 거를 알러지 비염이라고 하죠. 네. 주로 그때는 시끄러운 비염이에요. 증상이 막 콧물 나오고 재채기를 연달아 연거푸 여러 번 하고 눈, 코 주변이 가려서 막 자주 비비고요. 그런 경우에는 알러지 비염인데 이런 경우에는 코가 점막이 부었다 가라앉았다 부었다 가라앉았다. 왜냐하면 코 속에 이 혈관이 확장했다 수축했다 하면서 동시에 점막이 부었다 가라앉았다 하니까 이 시기에는 그렇게 코골이가 심해지지는 않아요. 그렇군요. 그러다가 이제 시도 때도 없이 콧물이 흐르는 혈관 운동 비염이 되는 경우가 있고요. 네. 그랬다 그게 더 심해져서 만성적으로 비염이 되면 이 코 안에 점막들이 부었다 가라앉았다 하다가 결국엔 이 살이 비유가 돼서 그러니까 퉁퉁하게 붓거나 아니면 아예 그게 더 심해져서 변형이 돼가지고요. 점막이 늘어져 있는 경우가 많아요. 그럼 그런 경우에 아까 이제 그 수술적인 요법도 있다고 했지만 이게 이제 살이 부어서 늘어지면 아까 말한 그 인후두 부위, 목 뒤에 공간이 거기까지 살이 다 늘어져 있어가지고 처지고 그러면서 목젖이나 아데노이드를 누르면서 공간이 더 좁아지다 보니까 소리가 살길이 부닥치면서 더 울리게 되거든요. 그래서 이런 경우에는 이제 입안이 자꾸 아까도 말씀드렸지만 코가 막히니까 특히 밤에 더 막혀요. 코 막힘 증상이. 왜냐면은 낮에는 그나마 말하고 움직이고 하면서 활동을 하니까 혈액순환이 되고 코가 좀 뚫려 있는 경우가 많아요. 근데 이제 밤에는 모든 열증이 더 밤에 더 올라가고요. 상열이 돼요. 그리고 이제 몸이 기가 좀 약해지면서 허해지면서 그래서 밤에는 잠을 잘 자야 되는데 비염이 있는 분들은 만성 비염이 있는 분들은 진짜 못 주무신다 그러더라고요. 그렇죠. 열이 더 올라가고 더 기운이 빠지고 그러면서 기온도 좀 떨어지고 요즘 같은 경우에 그리고 또 우리 보일러를 떼면서 지방 공간도 건조해지고 하면서 코가 밤에 더 꽉 막히는 경우가 많습니다. 그러면 이제 코가 막히니까 아까 점막이 부어서 막힌다고 했는데 코골이가 심해지면서 그러면서 입을 벌리고 자기 때문에 구강까지 마르고 건조하면서 잠을 깨버리는 경우가 많아요. 잠을 숙면을 못 자니까 아침에 일어나도 별로 잔 것 같지도 않고 피곤하고요. 그렇죠. 이게 건조하게 되면 입속이 마르면 입속 세균이 더 먼지나 그런 게 세균이 기관지 쪽으로 더 넘어가면서 여러 가지 감기나 감염이 더 되기가 쉽고요. 또 이것 때문에 공기의 통로가 좁게 만들어지니까 구강 코골이까지. 그러니까 코만 고는 게 아니라 이 목구멍까지 같이 고는 소리가 나는 경우가 굉장히 많거든요. 이런 경우에는 비염 때문에 비염이 너무 심해져가지고 구강 코골이까지 유발되는 그런 경우에 해당이 됩니다. 그래서 이런 상태가 너무 지속되고 악화되면 우리 수면 무호흡증이라고 들어보셨죠? 그러니까 자다가 숨을 쉬어야 사람이 사는데 숨을 못 쉬는 거예요.
그럼 그 못 쉬는 것만큼만 횟수가 너무 작거나 시간이 길어지면 예. 어떻게 되겠어요? 뇌로 올라가는 산소량이 굉장히 부족해지고요. 이것 때문에 뭐 중풍 치매까지 더 확률이 높아진다고 하는데요. 뇌에는 산소 공급이 계속 끊임없이 이루어져야 되는데 네. 이 수면 무호흡증 때문에 심한 코골이와 주간 피로나 이런 그 수면 장애의 원인이 되기도 하지만 이 저산소증 때문에 네. 중풍 치매에 걸릴 확률도 높고요. 그리고 심폐기관이 떨어져서 아까 말한 호흡기 질환에 더 자주 걸리니까 기관지염이나 폐렴이나 감기 같은 그런 이제 그 호흡기 쪽에 합병증까지 유발할 수가 있는 거죠. 그렇군요. 코골이가 심해지기 전에 네. 조금 그런 조짐이 보인다. 네. 일주일에 한 4번 정도를 계속 건다. 네. 아니면 뭐 네. 골았다 안 골았다 하는 것 같지만 약간의 네. 무호흡증도 있는 것 같다. 까지? 이럴 때는 네. 바로 병원에 가서 이 조치를 취하거나 한의원에 가서 그렇죠. 한번 진단을 받아보는 게 필요하겠네요. 그렇죠. 그래서 원인을 제대로 알고 치료를 하셔야 돼요. 네. 살이 쪄서 그 안에 비유가 돼서 고는 건지 비염이 원래 있어가지고 그게 심해져서 고는 건지 네. 아니면 턱관절이나 혀의 비대 아니면 이 연부 조직에 어떤 문제가 있어서 생긴 건지를 원인을 알아서 정확히 치료를 하는 게 근본적인 치료 방법이라고 볼 수가 있죠. 그렇군요. 네. 원장님 코골이로 인해서 생길 네. 수 있는 합병증이 어떤 네. 게 좀 있을까요? 계속 누누이 제가 설명드렸지만 예. 우선 코골이로 인해서 머리로 두부로 산소 공급이 안 되면요 두통이 되게 심해집니다. 그래서 원인을 알 수가 없어요. 기질적으로 뭐 MRI, CT까지 촬영을 해도 네. 이상이 없다고 하는데 너무 이유를 알 수 없는 두통이 갈수록 심해지면 본인이 혹시 밤에 깊이 못 자고 이런 코골이나 수면 무호흡증까지 있나 의심을 해봐야 됩니다. 그러면서 낮에 너무 피곤하고 집중력이 굉장히 떨어지게 되죠. 그리고 이것 때문에 만성 피로에 시달리면서 이 혈액순환이 안 되게 해요. 아까 제가 두부로 산소 공급이 자꾸 이루어져야 호흡, 네. 그만큼 호흡이 중요하거든요, 우리가. 그렇죠. 근데 두부로 산소 공급이 안 되다 보면 전체적인 혈액순환 자체가 떨어지기 때문에 늘상 목 뒤 어깨가 뭉쳐있고 피곤할 수밖에 없는 거예요. 네. 그러면서 이게 이제 불면증, 아까 수면 장애가 오기도 하고요. 네. 심하면은 뇌에 공급되는 혈액 자체가 나빠지기 때문에 뇌 기능까지 떨어져서 기억력이 좀 심해지거나 심해지면 중풍이나 치매까지 초래할 수가 있습니다. 그렇군요. 네. 원장님이 한의학에서는 그럼 코골이를 좀 어떻게 치료하나요? 네, 크게 이제 3가지 요법이 있습니다. 네. 우선 가장 좋은 방법이 침 치료예요. 아, 침은 특히 보험이 되니까 저렴한 비용으로 예. 꾸준히 일주일에 1번에서 2번을 약 3개월 이상 정도 꾸준히 침 치료를 하다 보면 네. 이게 코 비강 내에 기혈순환을 좋게 만들어주고요. 혹시나 부어있는 코 점막이 부어서 비대해져 있는 거를 많이 가라앉혀 주게 됩니다. 그러다 보니까 밤에 코를 좀 덜 골게 되고요. 네. 그리고 이게 침이 또 신경을 안정시켜 주거든요. 마음을 안정시켜주고 신경을 진정시켜주기 때문에 깊이 숙면을 유도하는 작용이 있습니다. 네. 그래서 이게 침이 한마디로 기혈순환도 돕고 예. 또 코 점막에 염증을 갖다 가라앉혀줘서 점막이 비대해진 그 부종 상태를 가라앉혀주기도 하고요. 네. 그러면서 동시에 코막힘이나 두통 같은 거, 뭐 숙면, 불면증까지 치료할 수가 있기 때문에 침 치료를 저는 이제 많이 권하고요. 네. 또 아까 비염 때문에 네. 비염이나 축농증이 있어가지고 코 점막이 코 길이 좁아져 있거나 네. 아니면은 심지어 심한 경우에 부비동, 얼굴 뼈 안에 비어있는 공간에 농이 그득 차 꽉 찬 있어가지고 이게 압이 올라가서 제대로 호흡이 잘 안 돼서 코골이까지 심해진 경우에는 네. 저희는 이제 비염 치료를 같이 동시에 권유하는데요. 비염 치료 중에 외용 치료법 중에 배농 치료법을 전에 제가 소개를 했잖아요. 예, 배농 나왔네요. 네. 그렇죠. 그 배농 치료라는 게 뭐냐면 우리가 부비동 내에 있는 공간은 깨끗해야 돼요. 네. 한마디로 텅 비어 있어야 되는 빈 공간이어야 하는데 비염이나 부비동염, 그러니까 축농증 때문에 그 비어 있는 공간에 코와 농이, 그러니까 염증 부산물들이 쌓여 있게 되면 이게 이제 여러 가지 코막힘이나 두통이나 코골이가 더 심해지기 때문에 네. 이 배농 치료를
한마디로 한약재예요. 그러니까 동의보감에 보면 신이고라는 한약재가 나오는데요. 그를 응용한 한약 처방이죠. 그거를 처방을 해서 이 코 속에 집어넣어가지고 부비동에 있는 거를 농을 자연스럽게 밖으로 거죠. 배출되게 도와주는 요법인데 그걸 통해서 이 농이 밖으로 빠지면요. 실제로 그 즉시도 시원하고 코막힘도 많이 완화가 되지만 밤에 훨씬 더 깊은 잠을, 그러니까 숙면을 유도하고 코골이도 줄어든다는 그런 소리를 많이 듣거든요. 그래서 그런 배농 치료도 있고요. 마지막으로 한약 치료. 한약 치료가 있는데 크게 3가지를 저희가 이제 한약 치료를 하게 됩니다. 첫 번째는 이 청혈 해독 작용이 있는 한약제를 처방을 하게 되는데요. 그게 뭐냐면 청혈, 피를 맑게 해줘서 해독, 염증을, 그러니까 아까 미세먼지 잠깐 저희끼리 얘기를 했는데 오늘도 제가 여기 나오면서 정말 앞이 안 보일 정도로 공기가 너무 질이 안 좋더라고요. 맞아요. 우리 눈에 보이지는 않지만 미세먼지는 10마이크로미터 이하에, 그러니까 쉽게 말하면 우리 모공을 따라, 모공 속에도 침투하고 혈관을 따라서 이게 온몸을 따라다니는데요. 이게 사실은 화학물질이에요. 중금속이에요. 심지어 1급 발암물질이라고도 해요. 그래서 이게 염증, 온 염증을 일으키거든요. 머리부터 발끝까지. 근데 이런 독소를 갖다가 해독을 시켜주는 한약재를, 그러니까 청열, 피를 맑게 해서 혈액순환을 도와서 해독시켜주면은 아까 말한 이제 그 여러 가지 비염도 많이 없어지고 그다음에 혈액순환이 되다 보니까 저절로 이렇게 코골이도 많이 완화가 되는 경우가 많고요. 또 두 번째로 심폐 기능을 도와서 우리 몸의 전체의 면역력을 높여주면요. 이게 감기가 걸려도 사실 코골이가 심해지거든요. 하다못해서. 근데 이 호흡 기능을 도와주게 되면 이 코로 숨 쉬는 게 훨씬 편안해지면서 면역력도 같이 좋아지게 됩니다. 그리고 이에 본인의 체질이나 여러 가지 증상을 체크를 해서 본인 맞춤 처방을 해주면 체질 개선도 같이 도와주면서 이 코골이를 아까 침이나 배농 치료나 한약을 같이 병행한다면 훨씬 더 쉽게 코골이를 고칠 수가 있게 됩니다. 그렇군요. 한의학 치료, 침 치료, 배농 치료, 한약 치료에 대해서 이렇게 간략하게 설명을 해주셨는데요. 그 중에서도 사실 지난 강의 때도 비염에 대해서 얘기를 해주시면서 배농 치료에 대해서 말씀을 해주셨어요. 근데 오늘도 빠지지 않고 이 배농 치료라는 것이 나왔는데 많은 분들이 궁금해하세요. 이 효과가 한 어느 정도로 나타나길래 이 배농 치료를 이렇게 접목을 시키는지가 참 궁금하거든요. 그렇죠. 왜냐면 우리가 보통 이제 생리식염수로 맞아요. 코를 이렇게 한쪽으로 해서 한쪽으로 빼내거나 아니면 이제 이비인후과에 가가지고 코 안에 뭐가 차 있으면은 물리적인 기구를 사용해서 석션을 해주는 거 외에는 이제 딱히 방법이 없었는데 이거는 쉽게 말하면 한약 치료예요. 그러니까 외용제로, 한약제로 만든 외용 치료제를 가지고 이 코 점막의 염증을 갖다 완화시켜주는 거죠. 그러니까 이 한약 처방에는 비염에 관련된 한약재가 많이 들어갑니다. 심지어 호흡기 쪽, 폐나 기관지를 강화시켜주는 한약재가 많이 들어가서 점막에 저절로 흡수되게 하고 또 열린 이 코는 부비동 쪽으로 이렇게 열린 공, 자연공이 열려 있거든요. 해서 심지어 부비동 쪽에까지 약물이 흡수되게 해가지고 부비동에 차 있는 농, 그러니까 염증 부산물까지 밖으로 배출시켜주는 그런 치료법이죠. 이걸 하게 되면 코가 막혀서 코로 제대로 숨을 못 쉬는 거를 코 점막의 염증을 가라앉히다 보니까 꽉 부어있는 그 코 점막을 가라앉혀줘서 코로 숨을 제대로 쉬게 만들어주는 거죠. 그러다 보니까 코막힘이나 두통이나 안면 통증을 많이 해소를 해주고요. 또 두 번째는 아까 말한 코골이, 그러니까 코가 점막이 붓고 인후두가 다 부어 있으면 코 점막 목구멍 안에 공간이 좁아져서 코골이까지 심해지는데 저절로 비염이 좋아지니까 코골이까지 완화가 돼서 일상생활에 만성 피로나 두통, 한강증, 그러니까 목뒤 어깨에 붓는 증상까지 많이 완화시켜 줄 수가 있고요. 또 아까 농을 자연스럽게 빼주니까 부비동염에도 실제로 좋고요. 이게 비염이나 부비동염이 없다 하더라도 감기 예방 효과가 있어요.
감기라는 것도 외부에서 나쁜 기운, 그러니까 사기가 들어와서 그게 그렇죠. 안 좋은 뭐 세균이나 바이러스가 됐든 간에 찬 기운이 돼가지고 들어왔든 간에 우리가 이거를 한 번씩 코 세척을 해주면서 염증을 잡아준다면 감기 예방 효과도 있습니다. 그래서 이런 이제 농이 꽉 차서 목으로 자꾸 넘어가서 기관지에 이물감, 그러니까 가래가 꽉 차 있는 경우에도 이거를 밖으로 자연스럽게 배출이. 우리가 목에 가래가 꽉 차 있는데 그게 가래가 질이 너무 끈적끈적하고 들러붙어 있으면 안 나오지. 아무리 뱉어내려 해도 안 뱉어지고 오히려 목이 더 붓게 되면서 이런 경우에도 이제 목 코골이, 구강 코골이가 또 심해진 경우가 있거든요. 근데 이런 경우에도 배농 치료를 해주면 굉장히 시원하게 잘 뱉어지고 배출이 잘 되기 때문에 이런 경우에도 많은 도움을 받는 경우가 많습니다. 그렇군요. 오늘도 원장님의 말씀이 코골이와 비염, 또 수면 무호흡증으로 고생하는 분들에게 많은 도움이 됐을 것 같아요. 원장님, 오늘도 좋은 말씀 감사합니다. 네, 감사합니다. 미니 강의, 오늘은 김난희 원장님께서 코골이에 대해 자세히 강의해 주셨습니다. 미니 강의 함께 하시면서 궁금한 점이 있거나 오늘 강의 주제와 연관이 없더라도 평소에 건강 상담 받아보고 싶었던 분들은요, 전화 주세요. 본인 증상은 물론 가족이나 지인의 증상을 대신 상담 받으셔도 됩니다. 서울 전화 02-823-2000번, 02-823-2000번입니다. 몸 건강, 마음 건강이 라디오로 생방송되는 평일 오전 11시부터 정오 사이에 전화 활짝 열어두고 있고요. 문자 상담하실 분들은요. 샵 8970 우물정 누르고 8970번으로 짧은 문자는 50원, 긴 문자, 사진 문자 100원의 정보 이용료가 부과됩니다. 위클리 건강 캠페인. 여기서 듣고 저기서 듣고 우리가 알고 있는 건강 상식과 정보 중엔 잘못 알고 있거나 사실과 다른 경우가 있죠. 아리송한 건강 상식은 제대로 짚고 넘어가 봐야겠죠? 원장님, 왜 추운 곳에 가면 추운 얘기를 하자마자 이렇게 목이 가네요. 이건 왜 이런 건가요? 추운 곳에 가면 입이 좀 돌아갈 수 있다. 뭐 이런 얘기를 들으면 구안화사가 왔다. 이런 얘기해요. 한의학에서는 이 구안화사를 어떻게 치료하고 있나요? 구안화사도 넓은 의미에서 풍의 일종이라고 봅니다. 네, 이게 구안화사가 왜 생기냐 겁이 나죠, 사실. 왜냐하면 중풍은 나이 드신 분들이 주로 생기지만 구안화사는 나이 젊으신 분들도 많이 올 수가 있거든요. 그러니까 화를 갑자기 너무 심하게 끓이거나 화를 폭발적으로 내거나 해서 칠정이 상해서 그러니까 감정이 너무 상해서 생기기도 하고요. 그렇군요. 우리가 어렸을 때 문지방에 열린 그 틈새로 찬바람을 계속 맞으면 입 돌아간다는 소리 많이 듣잖아요. 실제로 차가운 기운이 한쪽을 갖다가 계속 혈관이나 신경을 마비시켜가지고 혈행이 나빠져서 이게 근육이 꽉 뒤틀려가지고 구안화사가 오는 경우도 있고요. 그 다음에 너무 피곤하고 스트레스 받고 그러면서 면역력이 저하됐을 때도 이게 옵니다. 근데 이제 구안화사의 증상은요. 이 근육 기능이 저한데 얼굴만 변형, 그러니까 입만 이렇게 한쪽으로 돌아가는 게 아니라 눈을 깜빡일 때 한쪽은 잘 깜빡여지는데 한쪽은 다 감겨지지가 않아요. 그리고 이게 코도 잘 찡그러지지가 않고요. 이마를 딱 올렸을 때 주름이 이렇게 다 져야 되는데 한쪽 주름만 져 있고 한쪽은 주름이 잡히지 않는 경우가 있어요. 이런 경우 다 구안화사증에 해당이 됩니다. 그리고 심지어 이게 너무 심하게 마비가 되면 한쪽으로 돌아가 있기 때문에 국물 같은 거, 물을 마시면 질질 흘리게 돼요. 맞아요. 네, 그런 걸 다 구안화사라고 하는데 시간이 지나서 자연스럽게 회복되는 경우도 있지만 보통은 저희가 3주 이내에 빨리 고치라고 해요. 그걸 넘어가게 되면 점점 신경이 마비되고 굳어버리면 이게 100% 다 돌아가지 않는 경우도 있거든요. 그래서 이런 경우에는 빨리 적절한 치료를 이루어져야 되는데 저희 한방에서는 크게 침치료와 뜸치료를 같이 병행을 하게 됩니다. 침치료는 이제 인체의 여러 가지 기혈순환을 조절을 해줘서 안면부에 손상된 신경이나 이 근육 기능의 회복을 돕기도 하지만 이게 이 굳어진 신경이 빨리
풀어지게, 그러니까 더 이상 붓지 못하게 하면서 이거를 혈액순환을 빨리 시켜주는 그런 역할을 하게 됩니다. 네. 그리고 뜸 치료는 아까 안면에 찬 기운이 너무 오랫동안 장시간 노출이 되거나 이제 바람을 너무 많이 쏘여가지고 혈관이 좁아져서 오는 경우도 있다고 했잖아요. 내 뜸은 어떤가요? 따뜻하게 기운을 풀어주는 거죠. 찬 기운을 풀어주면서 혈액순환을 촉진시켜가지고요. 이게 안이 너무 신경이 굳어버리지 않게 도와주기도 하지만 혈액순환을 시켜주면서 신경 압박을 줄여주면서 구안화사를 치료해줍니다. 그래서 이처럼 구안화사증이 왔다. 조금 감각이 벌써 오기 전에도 한쪽이 뭔가 시큰거리거나 따끔거리거나 약간 마비감이 온다면 빨리 차가운 기운에 노출되는 거를 피하시고요. 핫팩, 요즘에 휴대용 핫팩이 있으니까 그거라도 빨리 붙여서 마사지를 해주면서 가까운 한원에 가서 빨리 침을 맞는 걸 권하고요. 될 수 있으면 스트레스나 과로나 음주나 그런 것들 여러 가지 몸을 갖다 너무 혹사시키는 거를 피하시는 게 좋습니다. 그렇군요. 답변 감사합니다. 위클리 건강 캠페인 김난희 원장님께서 자세히 설명해 주셨습니다. 몸 건강, 마음 건강. 날이면 날마다 찾아오는 시간이 아닙니다. 약이 되고 복이 되는 꿀 같은 건강 정보를 만나봅니다. 튼튼보감. 네, 오늘 주인공은 여주입니다. 여주는 건강에 어떤 도움을 주는지 김난희 원장님께 여쭤볼게요. 원장님, 여주 어떤 효능을 가지고 있나요? 여주는 이렇게 꽈리 모양으로 생긴 거 아시죠? 네. 그게 긴 타원형으로 생겼는데요. 박과식물이에요. 우리 막 흥부 놀부전에 그 박과에 해당되는데 당뇨에 좋은 걸로 많이 알려져 있죠. 그래서 민간요법으로도 많이들 해서 드시는데요. 이게 사실은 천연 인슐린이라고 할 만큼 이게 독특한 생김새와 쓴맛 때문에 사실 열매 자체로는 먹기 힘들지만 다양한 효능을 갖고 있습니다. 첫 번째, 아까 제가 천연 인슐린이라고 했잖아요. 혈당을 낮추고 우리 췌장의 기능을 좋게 만들어줘요. 그러다 보니까 당뇨병 환자에게도 좋고요. 또 이게 식중독, 여러 가지 우리 몸의 잡균, 균이 들어왔을 때 그걸 해독하시는 그런 효능이 있습니다. 그리고 우리 몸을 피를 깨끗하게 해주고 혈액순환을 도움이 되면서 우리 망막증이나 심근경색, 뇌졸중 같은 그런 심혈관성 질환에 대한 예방 효과도 있다고 알려져 있거든요. 그리고 이 여주에는 베타카로틴 성분이 많이 풍부하게 들어있어 가지고요. 이게 눈 건강에 좋아요. 그래서 눈이 침침하고 시력이 좀 떨어져 있을 때, 또 눈이 굉장히 피곤했을 때, 안구건조증이 있을 때, 그럴 때 도움이 될 수가 있고요. 한방에서도 여주를 여러 가지 한약재로 사용하기도 하는데요. 여주에는 천연 비타민 C라든지 아니면은 칼륨, 철분 등 무기질, 미네랄이 굉장히 다량 함유되어 있기 때문에 이게 우리 면역력을 굉장히 좋게 만들어주고 피부 건강에도 도움이 될 수가 있고요. 또 여러 가지 성인병 예방에도 도움이 된다고 하니까 잘 챙겨 드시는데, 단 여주가 조금 찬 성질을 가지고 있어요. 그래서 평소에 이장 기능이 좀 약하고 설사를 자주 한다든지 너무 몸이 냉하신 분들은 너무 과량 드시지 마시고요. 조금씩 드셔가면서 본인 몸 체질 체크해 가면서 아니면 전문 의사의 상담을 하면서 그렇게 드시는 게 더 안전한 복용 방법이라고 볼 수 있습니다. 그렇군요. 원장님 좋은 정보 감사합니다. 튼튼보감, 오늘은 여주에 대해 전해드렸습니다. 자, 그럼 오늘의 건강상담 시작해 볼 텐데요. 건강상담은 체질이나 상황에 따라 개인차가 있을 수도 있다는 점 미리 말씀드립니다. 상담전화 서울 02-823-2000번, 02-823-2000번입니다.
몸 건강, 마음 건강은 TV와 라디오를 통해 방송이 되는데요. 원음방송 TV는 스카이라이프 채널 187번, KT 올레TV 284번, SKBTV 309번, LG U+, 188번, 딜라이브 159번, CJ 헬로 238번, 현대 HCN 549번, 금강방송 796번, 제주 KCTV 375번, 모바일 에브리온 TV 채널 100번이고요. 라디오는 서울 경기 FM 89.7, 부산 경남 104.9, 대구 경북 98.3, 광주 전남 107.9, 전북 충남 97.9MHz입니다. 원음방송은 스마트폰으로도 만나실 수 있는데요. 플레이스토어나 앱스토어에 원음방송이라고 검색을 하시면요. 무료로 다운받으실 수 있습니다. 오늘은 김난희 원장님께서 친절한 상담 해드립니다. 자, 그럼 첫 번째 전화 받아볼까요? 여보세요? 네, 안녕하세요. 네, 안녕하세요. 네. 네, 본인 상담이십니까? 네, 네. 네, 키, 몸무게, 나이가 어떻게 되시는지요? 네, 키는 1m 63, 나이는 65세, 네. 몸무게는 65kg요. 네, 지금 제 옆에 김난희 원장님 나와 계시니까요. 궁금한 점 물어보세요. 네, 감사합니다. 네, 안녕하세요. 네, 안녕하세요. 네, 반갑습니다. 네, 네. 원음방송 네. 잘 듣고 있어요. 네. 아버님, 네. 지금 가장 불편한 증상을 저한테 조금 자세히 설명을 해주시겠어요? 네. 한 3년 전에요. 네. 물에 들어가가지고, 귀에 물이 들어가가지고, 귀에 천정이, 고막에 천정이 뚫어졌대요. 아, 네. 그래가지고 이게 좀 피곤하거나 그러면 이게 고름이 잘 나와요. 아이고, 그러시구나. 네, 그런데 그래서 병원에 갔더니, 네. 나올 때마다 치료를 하라 그러더라고요. 그러면 괜찮다고. 네네. 그런데 요 근련에 들어와서는, 네. 약을 먹어도 안 나고, 또 이렇게 더 심해진 것 같아요. 그래서 네, 좀 네. 알아보려고 전화드렸어요. 그러시구나. 네. 들리는 거는 잘 들리세요? 네, 들리는 건 들려요. 한쪽 귀만 그러신 거죠? 네, 오른쪽 귀요. 오른쪽 귀가. 그러니까 물이 들어가면서 세균 감염에 의한 이제 염증이 너무 심해져가지고 안에 염증성 삼출물, 그러니까 여러 가지 고름 같은 게 안에 꽉 차 있는 거에 그게 이제 고막까지 침범을 해서 그렇게 천공이 나신 분들이 의외로 많으세요. 네, 네. 그래서 이제 근데 그게 원래 이렇게 한번 염증이 심하게 감염이 되고 나서 염증까지 심하게 이제 앓고 나면요. 재발이 네. 또 잘 돼요. 그래서 지금 보니까 약을 드셔도 아니면 귀 속에다가 어떤 이제 소염 항생제 같은 거를 집어 넣어도 이게 재발이 계속 이루어지고 잘 안 듣는 경우에 해당이 되시는 것 같으세요. 네. 요 근련에 와서 더해요. 네. 근데 모든 우리 몸에 염증, 그러니까 감염이 됐던 어떤 염증성 질환은요. 일단 첫째가 본인 몸 상태가 면역이 좋아야 됩니다. 네. 근데 아버님이 예를 들어서 너무 무리하시거나 술을 좀 자주 드시거나 아니면은 잠을 갖다가 깊이 못 주무시거나 이런 식으로 몸 관리가 좀 잘 섭생이 안 되고 면역력이 너무 기력이 떨어져 있는 경우에는 어떠한 약을 처방을 해도 잘 듣지 않는 경우가 많아요. 네. 그래서 아버님께서 좀 규칙적으로 잠도 좀 많이 잘 주무시고 영양가 있는 거 잘 드시면서 그러면서 술도 좀 안 드셔야 되고요. 너무 무리하지 않으셔야 돼요. 네. 그리고 이제 또 두 번째는 아버님이 감기를 걸리게 되거나 부비동염, 그러니까 축농증이 있어도 이게 귀가 더 심해지는 경우가 많거든요. 네. 그러면은 이게 감기 걸리거나 부비동염이 생기면 이게 콧물이 우리가 부비동이라 해서 얼굴 뼈 안에 구멍에 꽉 차 있다가 그게 귀랑도 연결이 돼 있어요. 그래서 귀로도 이게 넘어가면서 안에 귀 속에 삼출물들이 여러 가지 염증, 부산물, 그러니까 녹 같은 게 차서 그래서 이게 아무리 치료를 해도 진물이 계속 고름이 나오는 경우가 많이 있거든요. 네. 그래서 혹시나 비염이나 부비동염 그런 게 없나 그것도 한번 살펴보셔야 돼요. 네, 그런 거는 없는 것 같아요. 병원에 가는데.
제가 보기에도 이제 원래 비염이 없이 3년 전에 이제 그때 물이 들어가서 잘못 들어가서 그런다고 하셨는데 앞으로 머리 감을 때도 좀 주의해서 감으셔야 될 것 같고요. 네. 만약에 이게 병원 치료로 잘 안 이루어지면 저희는 한방에서는요. 일단 침 치료를 하게 됩니다. 그래서 귀 주변에 침 치료를 해주면 이게 혈액순환이 잘 되면서 귀 속에는 여러 가지 안 좋은 염증 물질들이 귀 밖으로 잘 흘러나와주면서 귀 속이 이제 환경이 좋아지면서 그렇게 좋아진 경우가 많고요. 그리고 또 하나는 아버님 몸 상태가 기운이 너무 딸려서 기력이 부족해서 면역력이 저하돼서 자꾸 재발이 되는 경우에는 여기에 해당하는 여러 가지 치료제나 보약을 처방을 해주면 의외로 되게 빨리 듣는 경우가 많으니까요. 좀 가까운 한의원 가셔서 정확하게 몸 상태까지 한번 진찰 받아보시기 바랄게요. 네, 아버님. 그런데요. 아버님 죄송합니다만 상담을 여기까지만 해야 될 것 같아서요. 네, 원장님 말씀 참고하셔서 더 건강해지셨으면 좋겠습니다. 오늘 전화 주셔서 감사합니다. 네, 네. 그럼 다음 상담 전화 이어가 볼게요. 여보세요. 네. 네, 안녕하세요. 네, 안녕하세요. 본인 상담이십니까? 예. 네, 키, 몸무게, 나이가 어떻게 되시는지요? 키는 한 57이나 되고요. 네. 몸무게는 53이나 되고. 네. 그래, 나이는 67세고요. 네. 지금 제 옆에 김난희 원장님 나와 계시니까요. 궁금한 점 물어보세요. 네. 네, 안녕하세요, 어머님. 반갑습니다. 네, 안녕하세요. 네, 반갑습니다. 어머님, 본인 증상을 좀 자세히 얘기를 해주세요. 저는요, 지금 제가 67세인데 한 폐경이 한 56세 나왔었어요. 아, 늦게 오셨네요, 꽤. 근데 그때부터 조금 무릎이 오른쪽이 아픕니다. 네. 그래서 그냥 큰가 보다 했어요. 그래갖고 그럭저럭 그냥 지금까지 네네. 그렇게 심각하게 아프지는 않은데. 네. 근데 이제 제일로 뭐냐면 이렇게 다리가 이렇게 약간 변형이 왔고. 아, 관절이 좀 틀어지셨나요? 네. 그리고 이제 그렇게 막 하루 종일 걸으면 절대 괜찮아요. 그냥 하루 종일 생활하는 데는. 네네네. 근데 이제 관건이 뭐냐면 자다가 한 3시나 4시나 사이에 그 무릎 안쪽 그쪽이 조금 통증이 있는 듯 해갖고 잠을 깨워요. 아, 그러니까 굽혔다 피거나 아니면은 앉았다 일어나시는 거나 아니면 계단 오르고 내리고 하는 건 다 지장이 없으시단 말씀이시네요. 말하자면 100%는 안 좋아도 그렇게 막 지장을 받을 정도는 아니에요. 네네. 근데 이제 제가 지금 이제 문화센터에서 바른 걸음걸이를 가르쳐주는 반이 있어서 거기를 다니면서 좀 많이 움직여서 그런지 어째서 그런지 옛날에는 그런 증상이 없었고 이제 제가 저희 사는 데가 이제 시골인데 꼬랑에가 막 벌이 많이 와서 벌침도 갖다 맞아보고 여러 가지 거 해보셔도 해봤는데도 잘 개선이 안 되셨구나. 근데 어머님 이 경우에는요, 우리가 여자들이 갱년기가 되면서 폐경이 되고 나면 여성 호르몬이 에스트로겐이 많이 부족해집니다. 그러면 이게 여성 호르몬이 사실은요, 혈액위에서 타고 다니면서 우리 관절에 영양도 공급해주고 그리고 관절을 좀 부드럽게 해주는 역할을 하거든요. 근데 아무래도 호르몬이 이제 떨어지고 없어지다 보면은 관절이 제일 먼저 와요. 그래서 오십견도 이때 많이 오는 건데 어머니 이게 조금 늦게 오셨을 뿐인 거고요. 앞으로 조금 더 심해질 수는 있으세요. 그래서 무릎에 스트레칭 같은 거 좀 많이 더 심해지기 전에 스트레칭 많이 해주시고요. 무릎 안 좋은 쪽에 좀 뜸을 떠보시거나 찜질을 좀 매일매일 밤에 주무시기 전에 해주는 것도 도움이 될 거고요. 더 심해지기 전에 좀 침 치료를 좀 같이 병행을 권해드립니다. 그래서 침요? 침? 네, 동네 한의원에 좀 잘 논다는 그런 침 잘 노는 그런 데 가셔가지고 정확히 진찰도 좀 받아보시면서 정기적으로 꾸준히 한번 침을 맞아보시면 그쪽 주변이 혈액순환, 그러니까 혈행이 좋아지고 관절에 염증이 좀 있는 것도 많이 없애줄 수가 있기 때문에 꼭 그 근처에 가셔서 도움을 좀 받아보시기 바랄게요. 그리고 여보세요? 네. 이제 한 가지만 해줄게요. 그러면 저희들이 이제 그냥 가정에서 물처럼 마실 수 있는 그 우유 같은 그런 거 끓여 먹어도 괜찮아요? 어떤 거요? 우슬이나 우슬.
우술이나 두층이나 오갈피 그런 게 뼈에 관절에는 좋지만 본인 체질에 안 맞으면 설사를 하거나 조금 몸에 열이 나거나 알러지가 일어날 수가 있거든요. 그래서 어머님 그것도 꼭 가까운 한의원에 가셔서 정확히 진찰을 통해서 하시는 게 좋지 무조건 뭐가 좋다고 그렇게 드시는 건 좀 위험할 수가 있거든요. 네. 그래요? 네, 어머니. 예, 알았습니다. 감사합니다. 네, 오늘 전화 주셔서 감사합니다. 네. 문자 상담 살펴볼게요. 뒷번호 1133 쓰시는 분, 저희 남편은 예전에 술을 마시고 잠이 들면 코를 심하게 고는 편이었어요. 그런데 평소엔 안 그러더라고요. 그런데 요즘은 평소에 잘 때도 코를 심하게 고는 편입니다. 피로감은 예전보다 줄었고 달라진 게 있다면 예전보다 살이 빠졌어요. 살이 빠졌는데도 코를 심하게 고는데 기력이 좀 쇠약해져서 그런 걸까요? 이렇게 보내주셨네요. 네, 비만도 아니고 이분은 만약에 비염이 없다면 쉽게 말하면 기가 허해져서예요. 아까 제가 너무 과로, 스트레스 그런 걸로 인해서 면역력이 저하되고 기운이 떨어지면요, 우리 몸에 이 영양이 부족해지고 혈행 자체가 나빠집니다. 그러다 보면은 본인도 모르게 우리가 자는 것도 에너지가 많이 필요한 거거든요. 우리 자면은 아무 에너지 소모가 없을 것 같지만 꽤나 에너지 소모가 많이 이루어져요. 자면서도. 근데 그래서 너무 기가 부족한 사람들은 사실 깊은 잠을 못 자는 경우고 불면증도 기허증에 해당이 되는 경우가 많아요. 그래서 이런 남편분 같은 경우에는 차라리 몸을 그러니까 많이 좀 쉬게 해주시고 몸에 좋은 영양도 좀 보충해 주시고 또 뭐 보약 같은 것도 좀 지어드리면서 당분간 안정을 좀 시켜드리면서 그렇게 몸을 허한 거를 많이 보충을 시켜드려야 되는 경우에 해당이 됩니다. 그러면 이런 경우에는 한의원에서 어느 정도 이렇게 좀 보약을 드시면 좀 괜찮으실까요? 일단 뭐 한 달 정도 복용을 해 보시고요. 그래도 부족하면 이제 거기에 몸 상태에 맞춰서 맞게 뭐든지 과한 것도 안 좋고요. 맞습니다. 또 이왕하는 김에 좀 충분히 그래도 쉬어가면서 보충을 해주는 게 좋겠죠. 그렇군요. 몸 건강, 마음 건강. 감자는 하나가 썩으면 옆에 있는 것들도 금방 무르게 되고 다 썩어버려서 주의를 해야 한다고 하던데요. 감자 보관법도 감정 보관법과 별반 다르지 않다는 생각이 들더라고요. 대부분 사소한 감정 하나가 마음의 신선도를 결정하지 않나요? 오늘도 정말 많은 분들이 문자와 전화로 상담 신청해 주셨는데요. 시간 관계상 다 연결해드리지 못해서 죄송하고요. 신청하신 분들께는 순차적으로 제작진이 연락 드릴 테니까요. 조금만 더 기다려주세요. 몸 건강, 마음 건강, 오늘은 한의사 김난희 원장님과 함께 했습니다. 원장님, 오늘도 좋은 말씀 감사합니다. 감사합니다. 내일은 한의사 김경민 원장님과 함께 할게요. 오늘도 건강한 하루 보내세요. 이 프로그램에 참여해주신 분들께는 건강과 믿음을 전하는 농협 한삼인에서 6년근 홍삼 순액골드를 드립니다.